ខ្ញុំបាទអ៊ូចលនៃបដិវត្តកាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនិងអន្តរជាតិទាក់ទងស្ថានភាពនៃការប្រជាទីមួយប្រាក់សុខុនរដ្ឋមន្ត្រីក្រសួងការបរទេសខ្មែរបានឆ្លើយតប លោកស្រីរុណាស្មិតាប្រជាជាតិខ្មែរមិនបានងើបបះបោតវ៉ាប្រឆាំងការចោទដោយរដ្ឋាភិបាលថាកែមសខាក្បត់ជាតិនិងរំលាយបក្សសង្គ្រោះចោលនោះទេមានន័យថាប្រជាជាតិខ្មែរទទួលយល់ព្រមលើការរំលាយបក្សសង្គ្រោះចោលហើយយល់ព្រមឲ្យដកយកអាសនៈតំណាងរាស្ត្រនិងអាសនៈក្រុមប្រឹក្សាខេត្តឃុំសង្កាត់រាជធានីស្រុកលាក់ឈៀងប្រាំពាន់ដោយបក្សប្រជាជនទៅចែកចាយឲ្យបក្សដទៃឬទុកជាអាសនៈផ្ទាល់ខ្លួននេះជាការកុហកអន្តរជាតិនិងនយោបាយ
ขมิ้นจัดทีเงือบต่อว่าเตรียมเตียรัวรับทับปีบาลเมจ้าปลอมเมียนจับเกยยกตะดะกุกอุตียหอโดยเจนเนอร์คมปีธนูสรกชนวลแคดกระเจ๊เกปมอาจเงือบประชังจุมตัวตุงเวอร์ในรัฐาปีบาลและบัญประหามกเลือบโปเกประหายปรามรอยกรัวซาเราจะเชียนรอบรอย นูเต้เกปมอาจเงือบจุมตัวตรงเวอร์เชสกรรมมาเพียบระบอรัฐพิบาลตัวใบเจดามใบกาเพียบระย้อยตัวครวนระบอเกหรือสมทลายปีบ่มนองระบอเกเราเมตกาอนุญาตก็ได้เพราะมนังตุลาการกัมพูประกาศรมเลปะสังครัวเจ้าประเทศยุบจุนปะของครัวเจ้านี่บานประกาศท้าบ่าเมียนการมเลปะ ประชังแม่นเกนหนึ่งดักนอมการเงือบบาเบาในยุบจุนปะสังกัวเจ้าปันตายเตรบานรัฐบาลปลอมเมียนจับเกยกระดักกุกดันนอมเอาเกกิดครวนจับปีเปนุเมกลุกจนจันบดเตรบานหอนซานเจ้าท่าเจนเนทเวจารกรรมบำราหอนซานรวมเมียนตุ่มเนตตุ่มน้องเจมวยหอนมานัดโกนระบกวัดหนึ่งเมย์เป็นเจียการองกองปลโตเลยจัดซับ ดับใบสมอ้อยกาเปียจนจันบดปลุกคลายสหรัฐอเมริกาสำลับโดยลูกแกมเลยนี่เช่นระบิดในอาควะในปราบวิธีเจ้าปลอกกันสตรีทมโต้ดับใบบับใบบับบะหนึ่งเทวอ้อยซอคลายเจ็ดขมายเข้าคลายเจ็ดเตยจนจันบดชลอยเวงทาสมอ้อยฮอนซานโจลเทววิติกาในขนมวัชชุอาซิเซรัยเจมวยกวดดับใบอนุญาตอ้อยเนสลับ เมียนสถิตสไรเพียบซัวสมนุกหายหนึ่งอายบังหานพอตังครบแบบอย่างนกนองเรื่องแกมไลเนสไรบูรจนาเคาะจัดปิกาดาฮอนซานเจนยุรัฐมนตรีมันดับตัวกาเคาะเต๋อหายบายเจียเจ้าทาสหรัฐอเมริกาเนสสำลับแกมไลตะวิ่งบายนยุรัฐมนตรีดังกาปดโดยชนะมาได้กวาดมันช่วยคัดคอมรีเร็วเพื่อการอังเกต เอายศติดพอนิจเจงเจรูปเรียงมาได้ก็บายเจรูปเรื่องกันนะกรรมการเทวบนมือโรยทั้งไงได้ครองนูเมียนประอังบดบนเต็งและจมแปะลุยบอบบอในบนนูตะเวงปัดวัดกาชุโยธาคนแสนคือเจียนเนยยุอรัฐมันตรีเท้าเตี้ยเปรย์ไซเมียนสมัตตะเพียบเมียนลัตตะเพียบกรุบกรองประเทศกัมพูชีเจรบบนิเตรัตเต้คนแสนแตนแต่ปราวิธี เท้าเตี๊ยบเต็งตะเจ็ดหรือกลุ่มเรียมสำรับหายบากวดแรงปลากามนุษย์เนียนเนียบานหายตัวเจ็ดขนมในโยบายละโดยเจียกบนใช้ส่วนสไรรัฐากวดนังบรรจุนปวดแต่งนี้เตยอจบปนธนเกียโดยเจียการะไนเมปลิเฮงเปิ้ลมีสวรรณรัลละพระบาฮอนซานตกปวดอ่อนแต่งนี้เอาเมียนสไรเพียบในกลางคมปุเกอาจหนึ่งตุ่มเลียกาปิด เพื่อเอาคดประโยชน์ผลแสนหนึ่งอาจเพื่อเอาผลแสนรองตกโตรอสลับเจ็ดพองตีปีขนมเรื่องบังสำลับในคมปีธนูสรกชนวลแคดกระเจ๊ก
ខ្ញុំសុកលៀតគឺជាក្មួយរបស់ប្រពន្ធហ៊ុនសែនឈ្មោះប៊ុនរ៉ានីដែលមានជាប់តាក់ទងធ្វើជានាយកមេមត់ប្លង់តាស៊ុងខូអិលធីឌីក្នុងការរកស៊ីដីសម្បត្តិទៀនទំហំ9ពាន់ប្រាំបួនរយហិកតាហើយក៏មានងារជានាយកភូកិត្រារីសតអិនស្ប៉ាខំពានីដែលជាសាខាក្រុមហ៊ុនសូហ្វីតែលភូកិត្រានៅភ្នំពេញនៅសៀមរាបដែលជាសណ្ឋាគារផ្កាយប្រាំ នេះបើតាមរបាយការណ៍ខ្លះៗនៃអង្គការ Global Witness ដែលលោកស្រីអេម៉ាបាក់ណិតបានផ្សព្វផ្សាយព្រោះលោកស្រីជាសកម្មជនប្រឆាំងអំពើពុករលួយនៅក្នុងអង្គការGlobal Witnessនៅកម្ពុជាអង្គការលីកាដូបានស្រាវជ្រាវឃើញថាកម្ពុជាបានផ្ដល់ដីសម្បត្តិជាង2លានហិកតាទៅឲ្យឈ្មួញតែអ្នកវិនិយោគជាម៉ាហ្វ្យាជាជនបរទេសគេកាប់ ឈើក្នុងដីសម្បត្តិទៀននិងក្រៅដីសម្បត្តិទៀននាំដឹកទៅលក់កក្រឹតកក្រែងនៅស្រុកយួននិងបន្តទៅស្រុកចិនបួនដប់ឆ្នាំក្រោយមកដីសម្បត្តិទៀនទាំងនេះក៏ពុំទាន់បានទទួលការអភិវឌ្ឍជាដំណាំកសិកម្មឬឧស្សាហកម្មនៅឡើយទេអាខ្វាក់ហ៊ុនសែនវាកាន់អំណាចបាន 38ឆ្នាំហើយតែរបបវាក៏នៅតែជារបបបំផ្លាញមាតុភូមិកម្ពុជាខ្លាំងឡើងៗ ព្រោះមកដល់ថ្ងៃនេះការបំផ្លាញធនធានធម្មជាតិនៅតែមានទំហំធំធេងខ្លាំងជាងពីមុនដោយពួកម៉ាហ្វ្យាពួកអុកញ៉ាអ្នកមានកំភ្លើងព្រោះអុកញ៉ាអ្នកមានកំភ្លើងទាំងនេះហើយដែលជាអ្នកការពារជនអុក្រិតម៉ាហ្វ្យាដែលរកស៊ីកាប់ព្រៃឈើ ព្រោះទាហានប៉ូលីសនគរបាលគឺជាអ្នកការពារអង្គការធំៗព្រោះអង្គការធំៗបានចុះកិច្ចសន្យាចិញ្ចឹមទាហានជាសម្ភារៈជាប្រាក់លាក់បច្ចុប្បន្នមានបាតុភូតជាការរំសាយតំបន់អភិរក្សដែនជម្រកសត្វព្រៃដូចជាពីកន្លែងនៅស្រុកស្នួលដែលមានទំហំជាង11ម៉ឺនហិកតាព្រោះដែនជម្រកនេះបានបាត់បង់សក្តានុពលជាដែនជម្រកសត្វព្រៃទៀតហើយ លោកអ៊ូចលេងយល់ព្រមថាជាដែនជម្រកបាត់បង់សក្តានុពលមែនតើមកពីហេតុអ្វីព្រោះគេបានបំផ្លាញជាច្រើនឆ្នាំណាស់មកហើយមិនឯកជនមកវិញហើយបន្តកសាងរក្សាអភិរក្ស បរិស្ថានឲ្យคลายជាដែនដីជំរុកនៃសត្វព្រៃលក្ខនៅខេត្តស្វាយរៀងអញ្ញាធិបានហាមមិនឲ្យមានការជួបជុំជាវេទិកាសាធារណៈនៃសហគមន៍ដីធ្លីដែលជាសហភាពសហគមន៍កសិករដើម្បីយល់ដឹងពីការចោះឈ្មោះយកបានបេឡា សន្តិសុខសង្គមដូចនយោជកដទៃទៀតទី3ប៉ុន្មានខែនេះបានវត្តការជួបមើលឃើញនាយករដ្ឋមន្ត្រីខ្មែរហ៊ុនសែនហាក់ក្លាយជាមនុស្សលបលបឆ្កួតឆ្កួតជាមនុស្សមានគ្រោះថ្នាក់ព្រោះហ៊ានឈ្លានពានទៅក្នុងទឹកដីកម្ពុជាផងហ៊ានឈ្លានពានសិទ្ធិសេរីភាពនៅក្រៅប្រទេសរហូតដល់អូស្ត្រាលីផងគឺដើម្បីក្តោបក្តាប់ បន្តអំណាចព្រោះហាក់ដូចជាវាមានជំងឺឆ្កួតនិងអំណាចមេកាឡូម៉ានីដែលរវើរវាយថាមានតែអញដែលមានអំណាចខ្លាំងជាងគេយូរជាងគេពូកែជាងគេគ្មាននរណាដល់គ្មាននរណាអាចតទល់វាបាននៅក្នុងពិភពលោកតាមពិតគឺវាខ្លាចប្រជាជាតិខ្មែរដែលហ៊ានងើបបះបោ សម្លាប់វាតាមបដិវត្តជាយថាហេតុណាមួយវាពុំអាចជៀសរួចពីកងប្រវត្តិសាស្ត្រដែលបានផ្ដំទាចជនផ្លាច់ការនៅក្នុងពិភពលោករួចមកហើយទេវាចាប់ផ្ដើមចោទប្រកាន់គេឯងព្រោះវាគឺជាមេចារកម្មផងទាំងគ្រួសារទាំងប្រពន្ធទាំងកូនទាំងខ្លួនវាព្រោះហ៊ុនម៉ាណែតក្លាយជាមេតបជំនួស គុនគីមហ៊ុនម៉ាណិតកាន់ក្តាប់ចារកម្មនៃកងទ័ពខេមរៈភូមិន្ទហ៊ុនម៉ានីគ្រប់គ្រងចលនាយុវជននៅកម្ពុជាគ្រួសារហ៊ុនសែនក្តោបក្តាប់សេដ្ឋកិច្ចកម្ពុជាទាំងមូលដោយដែល Global Witness បានពណ៌នារួចមកហើយគ្រួសារហ៊ុនសែនដែលខ្លះជាប៉ូលីសដូចក្មួយប្រសាននិតសាវឿនដូចទីវិជាកាន់ការជា អគ្គស្នងការរងនៃនគរបាលជាតិក្រោមនិតសាវឿនលាក់ដូច្នេះអ្វីៗគឺថានៅក្នុងកណ្ដាប់ដៃនៃអាខ្វាក់ហ៊ុនសែនហ៊ុនសែនបានចោទជន់ច័ន្ទបុតឬហួតខុនវុធីនាយករងវត្ថុអាស៊ីសេរីភាសាខ្មែរថាបានធ្វើជាភ្នាក់ងារចារកម្មបំរើវា
ហើយបានទៅជួបហ៊ុនម៉ាណែតនិងម៉ៅសុផាន់មេបញ្ជាការរងកងពលតូចលេចិតសັບដើម្បីឲ្យជួយជីវិតជនច័ន្ទបុតប្រខ្លាចសហរដ្ឋអាមេរិកសម្រាប់ចោលដោយសម្រាប់លោកកែមលីគឺជានយោបាយឆ្កែស៊ីបាយលៀបមាត់ប៉ែតែ Fresh News ដែលជាឧបករណ៍បំពងសម្លេងនៃរបបហ៊ុនសែនមិនបានចុះអ្វីដែលហ៊ុនសែនបាននិយាយប៉ះពាល់លើជនច័ន្ទបុតនៅក្នុងសន្ទរកថារបស់ហ៊ុនសែនទេហ៊ុនសែនបាននិយាយឬដងថាមានប្រសងមួយអង្គដែលចង់បានប្រពន្ធគឺប្រហែលជាសម្ដៅទៅប្រអង្គបុតបន្តិញប្រអង្គបុតបន្តិញបានឆ្លើយតបថាក្នុងរឿងវីរៈបណ្ឌិតកែមលីបើហ៊ុនសែនដឹងការពិតមិនដាច់ក៏មិនខំជួយ ស្វែងរកអង្គការពិឃាតករនេះហើយដោះលែងឃាតករសប្បនិម្មិតជួបសម្លាប់ព្រោះហ៊ុនសែនបានចោទថាសហរដ្ឋអាមេរិកបានសម្លាប់លោកកែមលីម្តេចក៏បែរជាចោទគណៈកម្មការធ្វើបុណ្យ100ថ្ងៃថាខ្វះលុយបបរនៅទីវាល100ថ្ងៃទៅវិញលោក វិលយ៉ាំហៃតទូតសហរដ្ឋអាមេរិកក៏ចូលលើគោលការណ៍គោរពសិទ្ធិមនុស្សលើការអង្កេតដោយឯករាជ្យពិឃាតកម្មនៃបណ្ឌិតកែមលីនៅកម្ពុជាសមយុទ្ធនីមាសខ្មែរចិនរយៈពេលដល់17ថ្ងៃដែលបានចាប់ផ្ដើមពីថ្ងៃ15មីនាដល់ថ្ងៃ31មីនាឆ្នាំ2008ក្នុងគោលដៅប្រឆាំងភេរវកម្មប្រឆាំងបដិវត្តន៍ពណ៌ការពារ រដ្ឋាភិបាលក្នុងសកម្មភាពសង្គ្រោះចំណាប់ខ្មាំងធ្វើការដោះមីនធ្វើការរកមីនដោះមីនគីមីបំផ្លាញមូលដ្ឋានភេរវកម្មជួយយកអាសាបែបមនុស្សធម៌នៅក្នុងពេលដែលសមយុទ្ធរវាងកម្ពុជាអូស្ត្រាលីនិងរវាងកម្ពុជាសហរដ្ឋអាមេរិកបានត្រូវលុបចោលដោយយកលេខថាកម្ពុជាជាប់រវល់រៀបចំបោះឆ្នោតនៅឆ្នាំ2018 នៅក្នុងសមយុទ្ធនេះមានទាហានខ្មែរចូលរួមប្រហែល600នាក់ជាមួយទាហានចិនប្រហែល200 នាក់គឺជានយោបាយរំពឹងលើចិនដូចចំនួនសៀនុប្រឆាំងឆន្ទៈប្រជាជាតិខ្មែរដើម្បីពង្រឹងអំណាចថ្នាក់ដឹកនាំហ៊ុនសែនដូចចំនួនប៉ុលពតដូចសៀនុពុំមែនដើម្បីការពារឯករាជ្យភាពកម្ពុជាទេតែគឺជាការបង្កើតគ្រោះថ្នាក់ឲ្យកម្ពុជាទៅអនាគត ព្រោះកម្ពុជាពឹងផ្អែកតែលើប្រទេសមួយគឺចិនអ្នកសង្កេតការណ៍យល់ថាកម្ពុជាបណ្តោយឲ្យបាត់បង់នៅការអនុវត្តលទ្ធិប្រជាធិបតេយ្យព្រោះរដ្ឋាភិបាលមិនចង់បាត់អំណាចតាមការបោះឆ្នោតសេរីយុត្តិធម៌ដោយអ្វីដែលប្រទេសសេរីបានធ្វើជាឧទាហរណ៍នោះទេដូច្នេះអាខ្វាក់គឺជាមនុស្សដ៏មហាគ្រោះថ្នាក់ណាស់ វាហ៊ានសម្លាប់ឬចាប់ខ្មែរគ្នាឯងជាសត្រូវដូចជាប៉ែនសវណ្ណហេងពៅញឹកប៊ុនឆាយសួនសេរីរដ្ឋាមេឃសវណ្ណរាទៅដាក់គុកដោយវាអាចចោទទៅតាមតុលាការឧបករណ៍របស់វាដូចជាអ៊ុំសំអានជាដើមតែនរណាជាអ្នកសម្លាប់កែមលីសម្លាប់ជាវិជាសម្លាប់ឈុតវិធីសម្លាប់ពិសិដ្ឋពលិកាមិនដាច់ក៏វាមិនទម្លាយការពិតបែរជា វាចោតគេឯងថាបរិហាគេវានៅក្នុងរឿងខាងលើទាំងនេះទៅវិញគឺជាការសម្លាប់សត្រូវដើម្បីបំបាត់ដានព្រោះនៅកម្ពុជាអាខ្វាហ៊ុនសែនវាត្រួតត្រាតុលាការប៉ូលីសទាហាននគរបាលនៅបរទេសបាតកម្មនៅអូស្ត្រាលីមានវត្តមានលោកហុងលឹមតំណាងរាស្ត្ររដ្ឋវិកតូរីានិងលោក តមិញហៀងជាបេក្ខជនតំណាងរាស្ត្រខ្មែរថ្មីនិងបាតកោជាង1000នាក់បានមកជួបជុំគ្នានៅមុខសាលាក្រុងស៊ីដនីនៅពេលនោះក៏មានវត្តមានជនជាតិលាវយួនភូមាឡាក់ចូលរួមធ្វើបាតកម្មប្រឆាំងថ្នាក់ដឹកនាំគេរៀងៗខ្លួនដែរតែពុំមានចំនួនច្រើនដោយបាតកោខ្មែរទេបាតកោខ្មែរដែលគ្រប់គ្រងហ៊ុនសែនក៏មានចំនួនច្រើនដែរព្រោះពួកត្រពងគេបានដឹកជញ្ជូនគ្នាគេពីគ្រប់ទិសទីក្នុងតំបន់
មកកាន់ទីក្រុងស៊ីដនីជាយូរមកហើយនៅពេលប្រជុំរវាងអាស៊ានអូស្ត្រាលីនេះអ្នកខ្លះគេឃើញហ៊ុនសែនអង្គុយត្រមង់ត្រមោចម្នាក់ឯងនៅក្នុងអង្គប្រជុំរីឯនៅសហរដ្ឋអាមេរិកបាតកោនៅក្នុងរដ្ឋផេនស៊ីលវ៉ានីនៅហ្វីឡាដែលហ្វីយ៉ាបានធ្វើរូបទិញមុង2ដើម្បីឧបកិច្ចយកមកជុលទៅចាក់ហើយប្រើដាវកាត់កដោយមានពេជ្ឈឃាតធ្វើតាមដីកាតុលាការមហាជនឡាក់ទំនាក់ទំនងនយោបាយអាស៊ាននិងអូស្ត្រាលីគឺជាទំនាក់ទំនងពាណិជ្ជកម្មពុំមែនធ្វើឡើងដើម្បីប្រឆាំងឥទ្ធិពលចិនមកលើអាស៊ានទេអាស៊ានបាននាំមកនូវសន្តិភាពស្ថិរភាពសន្តិសុខនៅក្នុងតំបន់នេះបើតាមសម្ដីលោកស្រី Julie Bishop រដ្ឋមន្ត្រីក្រសួងការបរទេសអូស្ត្រាលីកិច្ចជំនួបគ្នានេះគឺដើម្បីប្រឆាំងនឹងសកម្មជនអ៊ីស្លាមដែលមកពីប្រទេសក្នុងមជ្ឈមបូព៌ាលោកស្រីក៏បានលើកយកការដុតទីមូងហ៊ុនសែនទៅជជែកជាមួយនាយករដ្ឋមន្ត្រីខ្មែរនេះដែរនៅរុស្ស៊ីលោកពូទីនបានជាប់ឆ្នោតជាប្រធាននាយកប្រដ័យក្នុងសម្លេងច្រើនជាង 76% នៅប្រទេសចិនលោកលីគីឈៀងបានត្រូវគេចាត់តាំងឲ្យធ្វើជានាយករដ្ឋមន្ត្រីក្នុងអាណត្តិទី2 5ឆ្នាំទៀតក្រោយពីលោកស៊ីជីនពីងបានជាប់ជាប្រធាននាយកប្រដ័យបន្តមួយអាណត្តិទៀតនៅសហរដ្ឋអាមេរិកច្បាប់លេខ2412បានតម្រូវឲ្យសេដ្ឋវិមានលុបការអនុវត្តច្បាប់លើកលែងពន្ធលើទំនិញនាំចូលពីកម្ពុជាមកសហរដ្ឋអាមេរិកក្នុងជំនួបជាលោប៊ីដាក់សម្ពាធនៃអង្គការសម្ព័ន្ធភាពខ្មែរអាមេរិកាំង CAA លោកទូចវិបុលបានសូមឲ្យព្រឹទ្ធសភានិងសភាកុងក្រេសនិងរដ្ឋាភិបាលសហរដ្ឋអាមេរិកគោរពកិច្ចព្រមព្រៀងសន្តិភាពក្រុងប៉ារី23 ដុល្លារ 1991សមាជិកសភាព្រឹទ្ធសភា4នាក់មានលោកប៉ាត្រិចលីហ៊ី Richard Durbin Ed Mockey Ted Cruz បានសរសេរសុំឲ្យហ៊ុនសែនដោះលែងលោកអួងឈិននិងយាងសុផារិនអ្នកកាសែតវិទ្យុអាស៊ីសេរីដែលត្រូវបានចាប់ខ្លួនពីថ្ងៃ14វិច្ឆិកា2017ហើយដែលអាចជាប់ទោសក្បត់ជាតិរហូតដល់15ឆ្នាំពីការផ្ដល់ព័ត៌មានឲ្យបរទេសសូមបញ្ជាក់ផងដែរថាគណៈកម្មាធិការនៃសារព័ត៌មាន60នាក់បានទាមទារឲ្យកម្ពុជាដោះលែងលោកទាំងពីរនេះដែរព្រឹទ្ធសភាទាំង4នាក់នេះក៏បានស្នើសុំឲ្យដោះលែងលោកកែមសខាដែលត្រូវចាប់ខ្លួនតាំងពីថ្ងៃ3កញ្ញា2017មកថាបានសំគំនិតជាមួយបរទេសគឺសហរដ្ឋអាមេរិកដោយលោកកែមសខាមានជំងឺទឹកនោមផ្អែមនិងជំងឺលើសឈាម Amnesty International និង Human Rights Watch សូមឲ្យរដ្ឋាភិបាលខ្មែរដោះលែងលោកជាបន្ទាន់សមាជិកសភាក្នុងប្រទេស23ដែលមានចំនួន158នាក់បានស្នើសុំឲ្យហ៊ុនសែនដោះលែងលោកកែមសខាដោយឥតលក្ខខណ្ឌអឺរ៉ុបមានការព្រួយបារម្ភខ្លាំងពីបញ្ហាសិទ្ធិមនុស្សនៅកម្ពុជាតាមរបាយការណ៍អង្គការសហប្រជាជាតិកាលពីថ្ងៃ14មីនា2018នៅហ្សឺណែវហើយអឺរ៉ុបបានប្រមានថានឹងដាក់ទណ្ឌកម្មជាការដកការអនុគ្រោះពន្ធដារលើទំនិញកម្ពុជាចូលអឺរ៉ុបតែគេប្រកាសថាគេមានបំណងពង្រឹងទំនាក់ទំនងល្អជាមួយកម្ពុជាហើយនឹងអនុវត្តនយោបាយនេះនៅក្នុងទស្សនវិស័យវែងឆ្ងាយដើម្បីបំរើកម្ពុជាដើម្បីដោះស្រាយបញ្ហាសិទ្ធិមនុស្សនៅថ្ងៃ18មីនា2018នេះដែរជាទិវាខួបទី48នៃការរំលឹកថ្ងៃ18មីនា1970បដិវត្តកាឈូកបានប្រារព្ធធ្វើទិវានេះដើម្បីរំលឹកស្មារតីជាតិនិយមស្មារតីស្រឡាញ់សិទ្ធិសេរីភាពនៅជ័យក្រុងប៉ារីយើងសូមរំលឹកព្រឹត្តិការណ៍ខ្លះៗនៅសម័យនោះដូចតទៅថ្ងៃ14សីហា1969គឺជាថ្ងៃបង្កើតរដ្ឋាភិបាលស្រោចស្រង់ជាតិដោយស្ដេចសីហនុដែលមានលោកលន់នល់ធ្វើជានាយករដ្ឋមន្ត្រីថ្ងៃ6មករា1970សីហនុបានយាងទៅស្រុកបារាំងក្នុងលេសថាមើលជំងឺថ្ងៃ8មីនា1970យាកុងបានចូលមកពេញវាលស្រែក្នុងខេត្តស្វាយរៀងថ្ងៃ11មីនា1970មានផ្ទុះបាតកម្មយុវជនប្រឆាំងវត្តមានយាកុង
นมกตุยวนทั้งไอ้ดับลำใบมีเนียไม่ปอนปรำบนเลยจัดซับคราวปีอัมเปียวเนียวยังดัชเชนุออยโจนหมกสลักเว้นลำใบดอสไลปัญหาแต่ดัชเชนุบานปะในสายรัฐสภีทำไมจำนวนกายสปีเนี่ยสำหรับเลือกได้ตุ่มเละดัชเชนุขนมธนาเจียประมกรัฐไซนุก็บำเพ็ญการตุ่มเละสลบฉบับนิทานเจรัฐประหาตามปัดปุ่มเมียนการเทือรัฐประหาโดยรัฐกระเมียนตัวเมียนแต่เฮียนบังโฮเชมโนเต้คือเจียชันเตะในแนะดำนางประเจียเจ็ดขมายกายสปีรูปและบานตุ่มเละดัชเชนุปิธนาเจียประมกรัฐชมเรียงเส้นสีสมุดมาอ้อยอายวนคนแปะบอนเปรียได้มีนได้เจียนึกน้องพบไตรแปะครูเจียสองประเตียนโปรใจสายเลียมาลายทลายโจทเวยุทธจุนบานเทวอ้อยประเจียเจียขมายร่นทดจัดกรุบกรุบคเนียยุบจุนขมายนอมคเนียโจทเวเจียยุทธจุนดำใบกาเปียตักได้ประช้างกาเปลี่ยนเปลี่ยนปีเยกงแต่หนแสนบานโจทเวเจียขมายกระหอมปลปดหายประกาศโจประมักกี้ตามการอำเภอเนื้อในดัชเซนุทั้งไอ้ประมุ่นตุลาไม่เปิ่มประมุ่นระจัดซับก็การเมืองหลังจากการประกาศทั้งไอ้กำนัดในซาเทระนารัฐขมายได้เมียนตุงเชียดเชียประสาทอังโกเมียนกายใบสังเครียมเชียนเปลี่ยนระบอยยวนมาเลยกัมพูชีก็คลายเชียสังเครียมซีวิลละระหดมกดอลสถานเพียบไอ้ขนมเชียงปัจจบันโดยฉะนั้นทั้งไอ้เจ็บประวัติสังขัยในปฏิการในกัมพูชีก่อนลองมกจัดกันลักษณะวัดมกนี่คือที่มวยทั้งไอ้ดับระบายมีเนียมวยปอนระบุระจัดซัดได้รัฐสภาขมายบานตมเละเสียนุดำใบดังวัตเมียนยวนเชียนเปียนมกเลยกัมพูชีอภิเกตตีปีทั้งไอ้ดับระเปิลเมษามวยปอนระบุระจัดสปรัมเช็ดไงได้ขมายกระหอมโจพนมปิ้งบรรทบมอกสำหรับขมายเชียงใบเลียนเนี่ยในขนมระบบปอลปอดตีใบทั้งไงปรำเปิลแมกกาไม่ปอนปรำบุญระจัดจะปรำบุญฮานอยโจเชียนเปียนกัมพูชีกรามเลท้าเจสกรรมอภิมนุสทอร์แต่ตามปิดยวนบานทเวอไอฮอนซานเจซิมเฮงสำรันทเวสันทิสัญญาชนะไม่ปอนปรำบุญระจัดจะปรำบุญไม่ปอนปรำบุญเลยแปดสับมวยไม่ปอนปรำบุญเลยแปดสับปีไม่ปอนปรำบุญเลย83 ประหุดทเวสันทิสัญญาปีปอนปรำกล่าวชนำมวยปอนประมวลรายการสับมวยหายกัดพรมประตูกัดกอดตรอลละเตอร์อยุนตีบวนทั้งไงมาเพกใบตัวลามวยปอนประมวลรายการสับมวยจะทั้งไงสับสาจีดดำใบดังยุนเอาใจปีกรรมปจีนังบังการบอบสไลประหุปะชูนประเจจิตขมายตีพรำทั้งไงดับประมวยวิจกาปีปอนดับประมเปิลคนแสนปะประเจจนยุนบานรมเลปะประชังจับการสักขาดักกุกดักเจ้าท้ากบจิตหายบานรมเลปะสังครูเจ้าเจ้าหนึ่งห้ามธนาดักนอมปะประชังมาร้อยดับประมใบเนี้ยมันเอาทเวนโยบายโดยฉะนั้นทิศนอลในพฤติกาแต่งพรำขังเลยนี่คือประเจจิตขมายชนะเตรียมเตรียมไอกริกัมพีสไลเคลียนหนึ่งสถิตสไลเพียบปฏิประเจตปไตยยวนบรรโตกาเชียนเปลี่ยนกัมพีเชียงก่อนลาสัตวัดบอกให้ตามกากัดยกกัมพีกราวปิดขมาโดยชนะขมาเตรแต่โยธาบาเกปุมพญารลักเฮียนเงือบต่อสู้เตรียมเตี้ยรุมล้มระบบอาควาออนไซน์เจ้าเตนุกัมพีนั่งประเจตขมาหนึ่งเตรแต่เราเลี้ยรองตกเวตเนียเชี่ยสถาปองโดยฉะนั้นเปรียบเรียงเงือบบาเบาต่อสู้รมดอเชียรมดอเมตพุ่มมวยหนักเก้ามกดอหายขมายใจแต่เทวปฏิบัติการชุกอ่อยบ้านสำรับจุกใจเอาไว้เชี่ยดำหนอสลายนั่งเกี่ยมัดโจบายดำใบเตรียมเตี้ยเอาตัวบ้านปรนักเพียบตักใดสถิตสลายเพียบชุนประเจี๊ยดขมายตีมวยประเจี๊ยดขมายใจแต่ดังยวนฮานอยอ่อยบ้านจะมนสั้นนี่เชี่ยบ่มน้องในเนสนาหาเชี่ยตั้งเป็นจำนวนหลุกลนนอสริมตะหมอกมาเลยได้เฮียนจุ่มตัวหนังสตัดเซียนุขนองกาพดอจุ่มร่มในเลือดตักใดกัมพูชีเอายุ่นเยอะกงคือจะบอกประหัดนอมอเมียนทั้งไงดับลำใบมีเนี้ยมวยปลอมประบุระจัดซับบอกประหัดจังชนะลนนอสริมตะนังจังบานที่บาลังลังวิ้งนอมอเซียนุขบักเจ็ดหายยุ่นฉันเอาหมกช่วยดันดามอำนาจชูนกวดวิ้งคือเว
เวียไตรจอมเรียงยวนได้เมียนมหัจจตาเรตบาดกัมพูชีสระพองยวนบานสายบอลลอมทาสังเครียมในกัมพูชีคือเชียสังเครียมเราเวียงขมายหนึ่งขมายแต่ปอลปอดได้เมียนจันชุกอมโตรมันยลโปรมเลือมหัจจตาอนานิกุมยวนนิเต้ปอลปอดเวียบานตกอำนาจสำรับ กรมคอมมิวนิสต์ระบอบรัฐเวียดนามอายุนบังการและโจลกลอยกัมพูชีได้ยกมากระห้องฮุนซานเจียเซมเฮงจำเริญแปนสวรรค์จันทรีบันทบออยกันอำนาจในกัมพูชีดับใบเจ็บใจไอ้กระเรียกปรนนักเพียบตะไดกระเอาไปยวนโจเชลเปียนครอมไตรเพียกีเซฮานุปอลปอดซันซานบานเงือบต่อสู้ สมจำเรียพองได้ทารบอบซาเทระนารัฐบานสกเจ็ดตุ่มและอาวุธเอาปอลปอดหนึ่งเซฮานุพรัวจันกอลอุบายจันยวนเซฮานุปอลปอดโดยสมานข้อทากาตุ่มและอาวุธโดยซัมเตวิธีอาจตัวบานการเลือกเลงโตปิกไมโครฮอมปอลปอดจิกุมนัดได้ขมายนักซาเทระนารัฐโยธาจิกุมนัดซามกีระเวียงขมายหนึ่งขมายเพื่อเอาเมียนทั้งไงดับลำเปิลเมษาเหมยปลอมปลำบัวระจัดจับพรำเมียนระบอบ ปลอดลายปุยซะใบชนำปรำใบค้ายมาภายทั้งไงสำหรับประชาชนมาออกเชียงใบเลียนเนี่ยเราโคตรเราทั้งไงปรำเปิลแมกกะราเหมยปอนปรำบุรจัตตะปรำบุญที่ปีประชาชนมาเตยแต่ดังเราบอบดักกาขมายกรอมหนซานอายองยุนอ้อยบ้านพรัวหนซานหนึ่งยุนนอมอ้อยเมียนทั้งไงปรำเปิลแมกกะราเหมยปอนปรำบุรจัตตะปรำบุญพรัวหนซานคือจะขมายกรอมปอลปอดแต่กอมเราดอยยุนปลวกปูเวียจันกอล บายยุนฮานอยขนงธนเวียเจรบอบอายองยุนฮนแสนคอมกาเปียสถิสัญญาเมื่อปอนประมวลรัชสัปปรมบุญเมื่อปอนประมวลรัชแปดสัปปรมบุญเมื่อปอนประมวลรัชแปดสัปปีเมื่อปอนประมวลรัชแปดสัปปีเมื่อปอนประมวลรัชแปดสัปปรมหายบังคอมจัดเทวสถิสัญญาปีปอนพรำเฉมวยยุนคือดำใบเรียงมันเอาเมียนการกรุบกัดปรมเพียงปารีอ้อยบานตรำเตร์หมดจดระหดเห็นขบจิต แต่งไปแต่งเต้าประชังกับปรมเปลียงปารีนี้หายในเยธากับปรมเปลียงนี้บานสลับบัตรต่อหายโปรดดำใบกาเปียในโยบายหนึ่งมหัศจรรย์ยวนฮานอยแต่ปัจจุบันฮุนเซนไปจะดักนอมกัมพูชีเอาได้ถอยกลอยตัวโรคระบบไอ้กับปะก้มมันนี้ ขมายกระห้องปอลปอดตีปีตะวิ่งที่ไม่ขมายเตยปิจารณาดำใบรุมเลี้ยระบบเรียนยมตีปีเจ้าตามกับบอบประเชียมเตะในเปิลขมายบานตะตัวใจจุ่มเนี่ยพรัวระบบเรียนยมตีปีคือเจมหัจจตาปตัวระบบเสียนุเชื่อระบบกบเชียด ปลัวเรียนยมตีมวยบ้านสมกระลมจะมวยยวนฮานอยหนึ่งขมายกระห้องปอลปอดปลัวเสียนุขังลูกลนนอลได้ตมและเสียนุหายเสียนุบังคอมจะติดโจลรัวจะมวยฮานอย เอาช่วยดันลนนอลสริมตะดำใบเอายวนจันประกอบบัลลังก์ออยกัดวิ่งกัดบ้านบังการเรียนยมตีปีหายเสียนุก็สกจัดทั่วจากยมกันเจียยวนเจียยมกันเจียฮอนแสนปะประเจียจุนขมายกระห้องปอลปอดตีปีรอดเมื่อโดยชนะเรียนยมตีปีนี้ผมบอมรากาเปียกรรมประเจียนังประเจียเจียขมายเต้คือเจีย ได้ประทับตราอ้อยอาควาออนไซน์ดังระบบอาจองยุ่นออนไซน์ก็เวียมันก็รบเรียนยมติปีนี้ได้ปลัวเวียกิจกรมกรมนี่เวียประเฮิร์นเฉลยเมืองเงยระบบเรียนยมแต่งมูลบังคอมเอาระบบนี่ทั่วเจียอุปกรณ์ระบบเวียดาเจียอาจองยุ่นปลัวเรียนยมสีประคายเจียสลัดดำใบกาเปียประยาวอาควาออนไซน์บำรายุ่นโดยครุกสีเดย์สีเดย์ระหดมาดา สับทั้งไงเล่นยวนบานหายเตประเจี๊ยดมาไอ้ก่อสร้างระบบเสรีประหุปะพรัวคือเจียการในจักรในประเจี๊ยดขมาเจียมนุษย์เจียแต่งออกเนี่ยคือตามการเทวรัฐธรรมนุนทำไมมวยกล่าวปีบานไอ้เครียดดอยบรรจุและคันกาเปียสถิตมนุษย์ดำใบกาเปียเจียเวียงกมอ้อยระบบกรมมนุษย์ไรกา การเมียนเจตไม้โดยดานเมียนใจในขนมเกตปลอมเปลืองปารีมาไปใบตัวล้าเหมยปอนปลอมบริการสมุยดามใบจะคริสเจสถาบันเนียกาเปียสถิสไรเพียบมนุก่อสร้างระบบนิติรัฐอ้อยบานระงมวมยูลงมันตบขมายเตอร์อันวัดนั่งก่อสร้างระบบซาเทระนารัติปีพวกคือเจระบบดานเมียนหรือกลดามคือการสนาหาเชียดจัดเจ็ดในยมเตรียมเตียเอากองตบเยกงจะจังปีกัมพูชีหนึ่งเตรียมเตียสถิสไรเพียบ
รู้เชียประชิดเชียไรในขนมปีพบโลกโปรเซียนุมันสลับตามโยบอลถนัดดักนอมขมายเต็มเชียนุสำหรับจัดแต่มาในไอ้สมออยยวนจันโจลหมกช่วย ให้หมกตังตีในขนมตะไคร้ขมายรวมเอาสหรัฐอเมริกาเมนเล่ขนมเปรูนำไปตุ่มเล็กกระบายในตามพรมประตูขมายยวนปลัวมนุกงบเชียซาเทรณรัฐขมายคือสกเรสนาเชียกาเปียสถิสไรเพียบสโลไลน์อันวัดลัทธิประเทศตะปไตยโดยเฉพาะเอาไว้เชียกตา อาจเอาขมายรมดอเมตพูมนังรมดอประเจี๊ยดขมายบานตีมวยคือเทวดาประเจี๊ยดขมายเชี่ยสกรรมจนสนาเชี่ยเชี่ยมวยประเจี๊ยดขมายเชี่ยมนุสเชี่ยดำใบบำราประเจี๊ยดครบตื้อตีคือเทวลังลอยกำลังปลายญาชัดปีขมายขนมสลบครบมัจจทานลอยกำลังปลายญาชัดปั้วในขมายกลายสลบตามการเก็บสังกัดปีประเทศเนียเนียในครบทวีปโดยเชี่ยสหรัฐอเมริกาเอโรป ออสเตรเลียอาซีทำไมนี่ประเทศเจ็ดขมายในออสเตรเลียในสหรัฐอเมริกาเฮียนเงือบปล่อยช้างสมได้ฟันแสนได้ปล่อยเมียนกลุ่มเรียมวีสำหรับเกจเจ็ดขมายบ่าเฮียนเงือบดอดรูปติงมงฟันแสนตัวเจ็ดเกนในบอร์เตสก็ได้คือตามระยะเจรนานโยบายเชี่ยเจรนารมดอดเจ็ดขมายเนี่ยแต่ขนมสก แต่งกลายสกตามกรุบรุกเพียบคือตามเจรนาคณะปะนโยบายได้สลันเมตตพุ่มบำราประเจี๊ยดเจมนุสเจี๊ยดปมแม่นำใบบำราบกกลหรือบำราสังคมสะกระเดพุ่มแบบนามวยเจตไม่เจริญเลยคือเธอตามตัวสนาวิสัยในปฏิวัติการชุกแต่งขนมสกแต่งกลายสกดาวโชเลมโนกรมประเจริญมอม คือการรวมดอมเมตพุ่มนังรวมดอประเจี๊ยดขมายคือเจียมมนุกรมประเจี๊ยดในปฏิวัติการชุกได้ทวยเจียมมวยประเจี๊ยดขมายดักนอมดอยประเจี๊ยดขมายดำใบบำราประเจี๊ยดขมายแต่งขนมสกแต่งกลายสกโซมบัญเจธาเชียงสามสัปชนำหมกหายได้อาควาฮอนซันปมตัวตัวสกอลนังพลาลัตตะเพียบเอาประเจี๊ยดขมายกลายสกเมนสติบอชนาวเชียสกอลบานเต้โดยฉะนั้นปฏิวัติการชุกโชว์เลยมูลฐานทอมมนุษย์ในองค์การสห ประเจี๊ยดเชาเลยสกไดทรายกาเชียสกรในสถิมนุกูรบตามฉบับอันตรเจี๊ยดจะได้คาดเจี๊ยบใส่เชาเลยกันปลอมเปลี่ยนปารีมาเผยใบตัวล่ามือปลอมปรำบุรกายสมุยคือเจี๊ยสกรรมมาเพียบยนตกาในปฏิวัติการชุกโดยเจี๊ยทวีปฮิกากลมน้อมเคลียโจรมบอชนาวพดอลนัตจานิโกลเพียบเอาระบบอายองยวนปัจจุบันคือลำใบรมลมระบบกบเจ็ดกันเจียยวนปัจจุบันนี้อ้อยบ้านรวดลำใบกับเอา ระบบในเมียนนัตยานุโกลเพียบดำใบเจ็บบรรทุกน้อมเครียกอสร้างสถาบันเจ็ดไอกระเรียดสอบตามรับถัดทอมนนทไมอนุวัตยนตกาในเตรับเชกาบอชนาวเจ็ดบอชนาวนักกรามเจ็ดดาวิสไรยุติทอกรุปตามฉันเตะในประเทศเจ็ดขมายเอาไว้เจ็ดสตรายในกัมพูชีคือจนปลายกาฮอนซานจนกบฏเจ็ดนังระบบคอมมิวนิสต์ยองยวนปัจจุบันได้เมรุเพียบ เจอระบอบขมายกระห้องฮอนซันปอลปติปีคือเจอระบอบคอมมิวนิสต์ไอ้กระปะคือประเทศยวนฮานอยได้ปัจจุบันเชื่ออาณานิคมมองเลือกกัมพูชาตามระยะระบอบอาควาฮอนซันคือประเทศจันจะกระปอดสันตะกิจทำไมนั่งเชื่อประเทศคอมมิวนิสต์ เนี่ยนะได้เจียมัดในกัมพูชาในประเทศเจ็ดขมายคือองค์การสหประชาชาติสหรัฐอเมริกาเอโรปออสเตรเลียญี่ปุ่นคลองเนียมเก้เชียประเทศเสรีกัดรวมเปรียบปารีมาเผยใบตุลาหมวยปวนประบุรายการสมุยคือเจียอาวุธสำหรับประเทศเจ็ดขมายหนึ่งกัมพูชานำใบรมดอกเมตพุ่มกัมพูชาไปยวนนำใบรมดอกประเทศเจ็ดขมายปีระบอบหลักการในอาควาฮอนซันคือเจียมัดโชว์บายนำใบก่อสร้างลัทธิประเทศตะปไตยนั่งเจียมัด โชว์บายในดํานอสไลปัญหากัมพูชีได้ปฏิวัติการชุกยกเทวจมูลธานบากัมพูชีมันเลิกยกเปียไว้ไว้ได้เมียนเจียกูกากริสมกอนวัตเฉมวยอันตรายเจียนุกัมพูชีหนึ่งอาจารย์เบาจังกอลอุบายระบบอาควาฮอนซันหนึ่งยวนฮานอย
ได้เมียนมหัจจตาบำพลานประยาวเชื่อสถิตในประเทศเจ็ดขมายอันตรเจตไรแต่ช่วยจุ่มรุ่นเอายุนเจงปีกัมปเชียช่วยเอาประเทศเจ็ดขมายเรือรัฐธรรมนูญทำไมมวยบานช่วยเอากัมปเชียคลายเจรบบอบนิเตรัตเปิดเมียนตุลาการไอกระเรียรัฐทัพบาลอภิเชกรัฐสเพียไอกระเรียเมียนกองตัวปลีนกอบาลอภิเชกรัฐเมียนองกระเพียประช่างปกอรลุยอภิเชกรัฐ ถือเอากัมพูชีกรุบสถิตมนุษย์สอบตามทอมมนุษย์องค์การสหประชาชาติสอบตามสกเดทลังกาเจสกรในสถิตมนุษย์กรุบฉบับอันตรายนี่ให้แก่มูลฐานขนงลำนอสไลปัญหากัมพูชีความต่อรอยจลนาปฏิวัติประกาศชูเพื่อเป็นจำเนียนในสังคมอาเซียน คือจะได้กู้สำหรับอภิวัตเศรษฐกิจปัจจัยเกษตรสถียรภาพนโยบายแต่บาสหกรมนิบาศสมหอเพื่อเมียนการอภิวัตเศรษฐกิจวัปปะท้อเมียนจราจรในประเทศชนประหารประมวยร้อยห้าสิบเลี้ยนเนี้ยสหกรมอาเซียนแต่น้อมคะแนนเชียนจุ่มเฮียนตัวมุก คือสมาชิกในมวยเจสมาชิกเจ็บแสนในครองจำนวนมนุษย์สะท้อระยะเป็นได้ประชิดจิตมาเตรียมตัวสู่เรือบ่มระดำใบเจจุ่มเนี่ยบาตามาไวไวได้ปะในวัดกาชุบานปิดปอดเนี่ยมาขังเลยนี่ประติการเรียนเนี่ยได้การเมียนในกัมพูชีคือเมียนกัตตาสโนลเจกุมนัดเจ็ดในยมสหชีตสโลลังสถิตสไลเพียบเจมนุษย์จับปี สมัยหยกลนนอสริมัตตะมอกมาเลยตายกลมนัดอาธมาในยมเชียกันเจ้าอายองบอลเต้กลมนิยมเถื่อไอเดียเชียนในยมสัตย์เสียนุนังขมายกระหอมปลปนิยมจันนังขมายกระหอมฮอนไซน์เฮงสำเร็จแปนสวามเชียซิมนิยมยวนบอมพลางไอเกรกปรนาเพียบตะไดกัมพูชีให้บานสำรับประชิดเจ้าขมายอรอบเลียนเนี่ย ให้กำปองบรรโตบำพลางสถิตเสรีเพียบในประเทศเจ็ดไม้หมกดอสับไงการต่อสู้เรือบำระการเมนกัมปเชียจับปิดตัวสวัสดิ์จัดสับเมาต่อสับไงองค์การสหประชาชาติสหรัฐอเมริกาเอรอบ ออสเตรเลียญี่ปุ่นได้เจ็บประเทศไรไตรแต่ช่วยรุมดอกกัมพูชีเอาคลายเชียประเทศไอกระเรียกนั่งประเทศเชียเมียนสถิตสไลเพียบขนงการช่วยความเตาเลือกตักจัดการต่อสู้ในประเทศเชียขมาอ้อยบานสำรักเจ็ดดักฮาร์ดขนงอาหังศาสตร์โดยเฉพาะ กัตตาจำบองขนงการเรือบอมราดำใบดังอาณาในกลุ่มยุนหนึ่งดังระบอบประชาชนป่าประชาชนคือขมายมวยนักเก้าเตรียมเงือบหลักครวนไอ้เชมอนสันเพื่อเชมวยประชาชนแต่งออกเนี่ยดำใบบอมราประชาชนขมายเชดดำบงสันให้เดตัวเลเซตัดดาราเตรียมช่วยครวนไอ้สัน ตื่นเปรอะหนึ่งช่วยยืงเจียข้างกลอยอัตตาให้อัตนาเนธาวครวนติปังครวนนี่คือเจ้าอาวาสในประปุตได้ประชิดเจ็ดขมายกันปุตศาสนาเชียงไก่สัพเทเรยจุมเรียบเรียบบอมปอนจนรวมเจ็ดได้สนับประชุมปัดวัดกาชุกแต่งขนงสลกแต่งกลายสลกโสมออกกล